দিলাইবো, তারে কে মার্ডার করছে। সুবহানাল্লাহ। মুসা আলাইহিস সালাম তো গরম আছলা, উঠিয়া কইলা, "রে বা, আমি আল্লার থাকি অখান পাইছি যে নিয়াল দেওয়া গাই গরু অইতো, ই শইল্লো কুনু খুঁত থাকতো নায়, আর অউ গরু অগু আপনার জবো করিয়া, অগুর লেঞ্জো থাকি এক টুমা গুস্ত নিয়া, হউ যে মানুষরে মার্ডার করা অইছে, অগুর তুতাত নিয়া লাগাই দিলে, অগে কইলাইবো তারে কে মার্ডার করছে।" সারা মানষে উঠিয়া কইলা, "মুসা, তুমি আমরারে জ্বালার উপরে পানি ঢালা দেরায়, তুমি আমরারে জ্বালার উপরে পানি ঢালা দেরায়, হি, আমরার ভাই এগু মরছে, আমরা অউ চিন্তায় মরিয়ার। এখন তুমি কও, বিলকুল আপনার নিখুঁতুয়া অইতো, বিনা আলুয়া অইতো, ইতা আমরা পারতাম নায়।" মুসা আলাইহিস সালাম তো গরম মানুষ, কইলা, "আমি আল্লার থাকি যেখান পাইছি অখান কইছি, হি, তুমরা মানলে মানো, আর না মানলে না মানো, অন থাকি হরো।" এক দলে কইলা, "রে মুসা, যেখান কইতরা সত্য কইতরা।" আমার বুজুর্গ অকল, কইলা, "রে মুসা, যেখান কইতরা সত্য কইতরা, চলো গাঁওত যাইগি আপনার গরু খুজানিত।" আমার বুজুর্গ অকল আর ভাই অকল, এখন জোহরর নমাজ পড়িয়া গরু খুজানিত বারইছইন, খুজাইতে খুজাইতে তো আপনার গরু পাওয়া যায় না। আসরত লাগি গেছেগি, এক মসজিদো আজান অইছে, অউ সময় আল্লার বন্দার মনো আইলো রে, কোরআন শরীফো নু আল্লায় কইতরা, "ইন্নাল্লাহা মাআস সাবিরিন।" বন্দা বন্দি অকল, যেই সময় তুমরা মুসিবতো পড়ি যাও, মুসিবতো পড়িয়া তুমরা সবর করিলাইও, সবরকারীর লগে আমি আল্লাহ থাকি, সুবহানাল্লাহ। আর দ্বিতীয় জাগাত নু আল্লায় কইতরা নমাজ পড়িয়া সাইয্য পাইতাম। এখন মসজিদো আজান অইগেছে, ফালাবা আসরর নমাজ খান্তা পড়িলাই। আসরর নমাজ পড়ার বাদে এমনেউ আল্লায় আমরারে ফিকির দিবা, সুবহানাল্লাহ। ও ভাই, আসরর আজান হুনিয়াও যেই সময় আপনার মসজিদো নমাজো গেছইন, যেই সময় মসজিদো গিয়া নমাজো হামাইতরাও, অউ সময় দেখইন মসজিদর ধারো অলা সুন্দর গরু এগু আপনার ডেকে গরো, এগুর শইল্লো কুনু খুঁত নাই, অলা সুন্দর গরু, যেলা মুসা আলাইহিস সালামে কইছলা, অলা সুন্দর এক গরু। কউক্কা সুবহানাল্লাহ। কইলা রে কাম অইগেছে। আসরর নমাজ পড়িয়াও যেই সময় মসজিদ থাকি বারইছইন, দেখইন আপনার অলা সুন্দর এক ছেলে, অউ গরু অগু আপনার ধরি ধরি আপনার জাঙ্গালো খাওয়ার। সারা মানষে গিয়া কইলে, "ও জোয়ান, ও বাবা, গরুগু তো আমরারে দিলাও, আমরা অলা এক মুসিবতো পড়ি গেছিগি।" লগে লগে সেই জোয়ানে চকুর পানি ছাড়লো, কান্দিলো আর কইলো, "ভাই অকল রে, আমারে তুমরা যত বুঝাও না, এই গরুগু আমি দিতাম নায়। এই গরু পালছি আমার মাইরে দুধ খাওয়াইবার লাগিয়া, আমি আমার বাজানর খেজমত করতাম পারছি না, আমার বাজান মারা গেছইনগি, আমি তো বাজানর খেজমত করতাম পারছি না, আর গাই লইছি মাইরে দুধ খাওয়াইবার লাগি।" সুবহানাল্লাহ। সারা মানষে কইলো, "ও জোয়ান, তুমারে বুঝাইয়া কইয়ার, যুদি বাবা তুমি গরু দেও না, তুমারে মারিয়া গরু নিমু।" কইলো রে, বাটিত লাঠি নাই। কইলো, "আচ্ছা, আমি যাই, যুদি আমার মায় মানইন।" লগে লগে জোয়ান বাড়িত গেল, গিয়া কইলো, "আম্মা জান, অউ অলা একদল মানুষ বড় বিপদি অইছইন মাই, ইতায় তো বিলকুল মানইন না, গরু না নিলে মানইন না।" কইছইন, "আম্মা জান, যেতগু টেকা লাগে দিলাইবা, কিন্তু গরু এগু না নিলে অইতো নায়।" লগে লগে মায় চকুর পানি ছাড়ছইন, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমার জাদুয়ে, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমার জাদুয়ে আমারে দুধ খাবাইতো করি, আল্লাহ, জানর মায়া ছাড়ি দিছি, আল্লাহ, আমার ফুয়াগুতারে ওসমান গনি বানাইয়া জমিনো রাখিও।" সুবহানাল্লাহ। খেলা লাগাইয়া ময়দানে, খেলা লাগাইয়া ময়দানে, গোপনে বসিয়া বাঁশি বাজাইন সুবহানে। নিশি রাইতে কার বা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মায় চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আমার জানর মায়া ছাড়ি লাইছি। আল্লাহ, আমার ফুয়াগুতারে উসমান গনি বানাইও।" জোরে কউক্কা সুবহানাল্লাহ। আল্লার বন্দে কইলা, "জাদু রে, বাবা মায় দুধ খাওয়া অইগেছে, বাবা তুমি যাও, অগুন্তরে গিয়া কইও, অউ গাই অগু জবো করার বাদে অউ গাইর খালে আপনার যতখান সোনা ধরবো, যুদি অতখান সোনা দিলাইতা পারইন, গাই বিকবো, নতুবা বিকতো না।" সুবহানাল্লাহ। বেঙ্গে তপস্যা করে মাটির নিচে বইয়া, আদমে তাড়না করে দুনিয়ার লাগিয়া, আদম ভাবিয়া দেখতর মনে, মাটির সারিন্দারে তোর বাজাইল কোন জনে। কইতাছইন পীর মুসব্বির আলী কচু খাউরিত বইয়া, সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া, আদম ভাবিয়া দেখতর মনে, মাটির সারিন্দারে তোর বাজাইল কোন জনে। তুমি আমি, আমি তুমি, জানিয়া চিনু মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে। এক হইতে দুই হইলাম, এক হইতে দুই হইলাম, প্রেমেরই কারণ বন্ধু নিধনী আর ধন। আমি নি পাইমু রে মৌলা তোমার দর্শন। নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তোমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান মান্নান বন্ধু রে। আল্লাহ, আল্লাহ, জোরে। আল্লাহ, আল্লাহ, আল্লাহ। জোরে, জোরে। আল্লাহ, আল্লাহ, আল্লাহ। নিশি রাইতে কার বা বাঁশি বাজে, নিশি রাইতে কার বা বাঁশি বাজে। আল্লাহ, আল্লাহ, আল্লাহ। আমার মা বইন অকল, মায়ে যে সময় চকুর পানি ছাড়ছইন, আরশে আজিম কাঁপাইলাইছইন, সুবহানাল্লাহ। কলে কবজা চলে মেশিন, আদমের ফুসল নাও, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি, ধীরে ধীরে টানো। জুরে কও সুবহানাল্লাহ। আল্লার বান্দায় কইলো, "ভাই অকল, গাই পাইবায়, কিন্তু আমার মাইর একটা ওয়াদা আছে।" আমার মায়ে কইছইন, অউ গাই অগু জবো করার বাদে অউ গাইর খালে আপনার যতখান সোনা ধরবো, যুদি অতখান সোনা দিলাও, গাই বিকবো, নতুবা গাই বিকতো না। সুবহানাল্লাহ। আর অউ যে নবীজি ফরমাইছইন, আল্লার রসুলে ফরমাইন, "ইন্নামাল আমালু বিন্নিয়াত, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" নবীজি ফরমাইছইন, ভাই অকল, সারা আমল অইয়া থাকলো গি নিয়তর উপরে। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এরে সারা মানষে কইলা রে, গরু তো পাইলাইছি, এখন এক কাম করো, যার ঘরো যে পরিমাণ সামান আছে, আর লগে লগে সেই জোয়ানে কইলো, ভাই অকল, শর্ত অইয়া থাকলো, অউ গাই জবো করার বাদে অউ গাইর খালে আপনার যতখান সোনা ধরে, যুদি অতখান সোনা দিতায় পারো, গাই বিকবো, আর নতুবা গাই বিকতো না। আমার মাইজে কইছইন, সুবহানাল্লাহ। সারা কইলা রে, গাই পাইলিছো, এক কাম করো, যার ঘরো যে পরিমাণ সামান আছে, সারা সোনা রুপা আপনার আনিয়া জমাও। এরে আপনার কিতাবর মাঝে লেখছইন, আপনার অলাখান আপনার সোনা আনিয়া জমানি জমাইছইন, এখন সারা সোনা আপনার জমাইয়া বান্ধিতে ইলা আপনার এক তিন গরুর চামড়ার দরকার। কউক্কা সুবহানাল্লাহ। হবায় গাই লইয়া গেছইন, যে সময় গাই অগু নিয়া আপনার জবো করলা, জবো করিয়া অগুর লেঞ্জ থাকি একটু আপনার গোস্ত আনলা, আনিয়া হউ মাডারির তুতাত লাগাইছইন, তুতাত লাগানির লগে লগে সেই মাডারি আপনার ফাল মারি, ফাল মারি উঠিয়া বইলো, বইয়া কইলো, "ভাই অকল, আমারে গত রাইত 3টার সময় আমার চাচার ঘরর ভাই বড় আইন, মাইজলা আইন, হুরু আইন, তিনোজনে রাইত 3টার সময় আমারে দরজা খুলিয়া মার্ডার করছইন।" সুবহানাল্লাহ। সিয়ানে আগে গুড়ো আর তার গুতার মুড়ো, গুমড়ো উঠলো নি সাব অকল। আর হি বেটা আপনার কুনাকুনি ধনী অইলো। হউ যেন নবীজি ফরমাইছইন, "ইন্নামা আমালু বিন্নিয়াত, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" আল্লার রসুলে ফরমাইছইন, সারা আমল অইয়া থাকলো, নবীজি ফরমাইছইন, নিয়তর উপরে, হউ যেন তার নিয়ত আছলো, গাই পালিছি, দুধ কারে খাওয়াইতাম? মারে। এরলাগি আমার ভাইয়াইন অকল, হকল ফল পাকিলে মিঠা, মানুষ ফল পাকিলে তিতা। আমার মা বইন অকল, হড়িয়ে গাইলাইলে গাইলিখান দোয়াও। ও বইন, যুদি জমিনো সম্মানে খাইতা চাও, হড়ির লগে পেচ করিও না। আমার মা বইন অকল, যুদি জমিনো ইজ্জতে সম্মানে রইতা চাও, হউরর লগে পেচ করিও না। আমার বইন, তুমি তুমার হড়িরে দুখ দিবায়, কিতাবালায় কইতা কামা তাদিনু তুদানা, আগর জল আসনা, করর জল হোসনাও। আল্লার বন্দি, হড়িরে, হড়িরে এক বাটি ভাত দে, ই এক বাটি ভাত খাইয়া আপনার বুড়া বেটা চকুর পানি ছাড়ইন, কান্দইন। আর নাতিয়ে দেখে কইলো, "দাদিজি, এত কান্দা কিতার লাগি তুমি কান্দো?" ওই সময় আল্লার বন্দে নাতিরে কইলা, "ভাইরে, আমি অতার লাগি কান্দিয়ার, তোর মায় আমারে খালি এক বাটি ভাত দেয়, ই এক বাটি ভাত খাইয়া দাদিজির নু পেট ভরে না।" লগে লগে নাতিয়ে কইলো, "দাদিজি, সবর করো, এই খবর ইখান আল্লায় লইবা।" সুবহানাল্লাহ। মাই তো তান পথে আপনার গেছইন গিয়া, হে তো আনছে আপনার বিবি, আনার বাদে আপনার বিবিরে কইলো, "বিবি জান, আমার দাদি যে বড় জমিনো কষ্ট করছইন, আমার মাই যে আমার দাদিরে পেট ভরা খানি দিছইন না, আমার মাই যে আমার দাদিরে বাটি দি এক বাটি ভাত দিছইন, বিবি জান, আমার দাদিয়ে চকুর পানি ফালাইছইন, কান্দি কান্দি খাইছইন এক বাটি ভাত। গতিকে ও বিবি, আমার মাইজিরে বাটি দি মাত্র এক বাটি ভাত দিবা।" সুবহানাল্লাহ। ভাই অকল, ইয়াদ রাখিও, অউ জাত মার জাত, আল্লার বন্দি তান পথে গেছইন গি। ওই সময় আল্লার বন্দা আপনার যে সময় মসজিদ থাকি নমাজ থাকি আয়, আওয়ার লগে লগে মায় চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "জাদুরে, ও জাদু, বাবা তুমারে পেটো লইলে মায়ে লইছি, বাবা তুমার বেটিয়ে নু মাইরে খালি এক বাটি ভাত দে, ই এক বাটি ভাত খাইয়ার জাদু মাইর নু পেটর ভুক মরে না।" ওই সময় নাতিয়ে চকুর পানি ছাড়লো, কান্দিল আর কইলো, "মাইজি, মাইজি, তুমার মনো নাই নি? আমার দাদিজিরে নু মাইজি এক বাটি ভাত দিছো। আমার দাদি দুনিয়াত থাকি গেছইন, মাইজি আগুন বুকুত লইয়া আমার দাদি কবরো গেছইন। মাইজি, যুদি আমার দাদিজির এক বাটি ভাতে মাইজি পেট ভরছে, আইজও তুমার এক বাটি ভাতে পেট ভরা লাগবো।" সুবহানাল্লাহ। এর লাগি রউয়ার ঘরর বইন অকল, যুদি জমিনো সম্মানে খাইতা চাও, হরিন্তর লগে পেচ বাহ্য করিও না। হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। আল্লার বন্দা বন্দ থাকি আইছে, আইয়া দেখলো রে বাপে তো চিনর তাল ভাঙ্গিলাইছইন। চিনর তাল ভাঙ্গা দেখিয়া কইলো, "হায় রে হায়, বাজানে যে হালত কান্দা শুরু করছইন, তাল ভাঙতে ভাঙতে বাজানে আমারে ফকির বানাইলাইতা।" আমার বুজুর্গ অকল, আরেক অসি আপনার গাছ ছিড়িয়া আপনার গাছর বাকলা ফালাইছলা, আরি দি আপনার কাটিয়া আনছে, আনিয়া আপনার সুন্দর করিয়া আপনার তাল বানাইছে। ফুয়ায় দেখিয়া কইলো, "বাজান, এই তালখান কিতার লাগি বানাও?" ওই সময় লগে লগে সেই জোয়ান উঠে কইলো, "বাবা, ইখান তাল বানাইয়ার তুমার দাদার লাগিয়া, তুমার দাদা যে ডেইলি চিনর তাল ভাঙ্গিতরা, ভাঙ্গিতে ভাঙ্গিতে আমারে ফকির বানাইলাইবা, এর লাগি জাদুরে লাকড়ি দি তাল বানাইলাইছি, এই তাল পড়লে আর ভাঙতো নায়।" দাদা ভাত খাইন, চকুর পানি ফালাইন, দেখলো নাতিয়ে দেখে কইলো, "ও দাদাজি, এত কান্দা কিতার লাগি ভাই তুমি কান্দো?" লগে লগে দাদায় কইলা, "নাতিরে, ভাইরে, অতার লাগি কান্দিয়ার, ইতা ধন বানাইছি কষ্ট করিয়া, ইতা ধন বানাইছি মাটি কাম করিয়া, ইতা ধন বানাইছি পাত্তর ভাঙ্গিয়া, কিন্তু ভাই মউতর সময় আল্লায় লাকড়ির তালো ভাত খাওয়াইতরা, অউ কান্দা কান্দিয়ার।" সুবহানাল্লাহ। নাতিয়ে কইলো, "দাদাজি, চিন্তা করিও না, আমিও কাইল মক্তব থাকি আইমু, আইয়া যাইমু দাদাজি, আরেক অসিয়ে গাছ ছিড়িতরা আমরার এড়াত, আর অন থাকি আমিও অখান বাকলা আনমু, আনিয়া বাজানর লগে তাল বানাইলাইতাম।" সুবহানাল্লাহ। এরে বাদর দিন আপনার ফুয়া আপনার মক্তব থাকি আইছে, ইবায় আপনার গাছ ছিড়তা পাঠি আইছইন, ই আইয়া আপনার গাছ ছিড়িয়া আপনার তারা অলা বাকলা ফালাইছইন, হেও আপনার অলা আরি দি গিয়া কাটি আনছে, আনিয়া আপনার তাল বানান শুরু করছে। বাজান বন্দ থাকি আইছইন, আইয়া দেখইন ফুয়ায় আপনার উঠানো আপনার কিতা সেদার, চাইয়া দেখইন আপনার তো আপনার ছেলে আপনার তাল বানার। লগে লগে বাবায় দেখিয়া কইলা, "ও যাদব, বাবা তুমি ইখান কিতা বানারায়?" লগে লগে ফুয়া উঠে কইলো, "আব্বাজান, বাজান তুমি কালকুর গফ আইজ ফাউরিলাইছো নি বাজান? আমার দাদাজিরে নু লাকড়ির তালো ভাত খাওয়ারায়, বাজান কাইল তুমি বুড়া অইবায়, তাল ভাঙতে ভাঙতে আমারে ফকির বানাইলাইবায়, এর লাগি বাজান তুমি রেডি অই যাও, আমি তুমার লাগি তাল বানাইলাই।" সুবহানাল্লাহ। হউ যেন কিতাবআলায় কইতরা, "কামা তাদিনু তুদানা", আগর জুল হাসনা, আর পরর জুল হোসনা। আল্লার বন্দায় বাপর পাত ধরে চকুর পানি ছাড়লো, কান্দিল আর কইলো, "বাজান, তুমি বেজার অওয়ার কারণে আমার মনিব বেজার অইগেছইন গি। মনিব যুদি বেজার অইন, নিজর ফুয়াদি মাইর খাওয়াইন, আর মনিব যুদি রাজি অইন, পরর ফুয়াদি বাউ ডাকাইন।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে ফুয়ায় বাপর পাত পাঞ্জা করি ধরলো, কান্দিল আর কইলো, "বাজান, আমি আপনার গেছে ভুল করিলিছি, করিলাইছি, বাজান আমারে মাফ করিয়া দেও।" সুবহানাল্লাহ। এরলাগি নবীজি ফরমাইছইন, ভাই অকল, জমিনো যার বাপ নাই, আল্লার রসুলে ফরমাইন, জমিনো শান্তির জাগা নাই। নবীজি ফরমাইছইন, মাথার তাজ নাই, আর যার ঘরো মা নাই, নবীজি ফরমাইছইন, জমিনো শান্তির জাগা নাই। আবু বকর সিদ্দিকে কইলা, "ইয়া রাসূলুল্লাহ, যদি আপনার উম্মত, ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার আবু বকর সিদ্দিকে যদি আমার হউরর খেজমত করে, ইয়া রাসূলুল্লাহ, আমার সওয়াব অইবো নে?" নবীজি কইলা, "আবু বকর, যদি তুমি তুমার হউরর খেজমত করো, আবু বকর, তুমার বাপর খেজমতর সমান সওয়াব পাইবা।" সুবহানাল্লাহ। এখন খেজমত তো দূরে যাও, বেটিরে গাইলেই তো বাপ তুলিয়া। চলে নি না চলে না? মাতইন না। বেটিরে গাইলেই তো বাপ তুলিয়া, ও বেটিয়ে করি, "এরে হুনো, আইজ 7 বছর থাকি খাইয়ার বউত দুঃখে, তুমার লাখান অপরাধী জমিনো আছইন নি? ই জমানাত আবো কুনু মানুষ বা মাটিত ছাটি দিয়া হুতে নি, আর নাইলে চাং বান্ধিয়াউ হুতইন। আইজ 7 বছর থাকি মাটিত হুতিয়া, আর আমার বাপে দুধর গাই বেচিয়া পালং দিছইন। হুরুতা দুগ্গু যেমনে পাইছি, পালঙ্গো জাগা দেও না, হুরুতায় মুতি দিবা। আইজ 7 বছর থাকি আমি মাটিত হুতিয়া, আর আমার বাপে পালং ইখান দিছইন দুধর গাই বেচিয়া। অক্করে অক্করে আমার মরা বাপরে গাইলাও, তুমার লাখান অপরাধী জমিনো আছইন নি?" যাতে যাতে বেটিয়ে কইছে না নি, মাতইন না? ইখান যাতে যাতে বেটিয়ে কইছে না নি? এরে, এখন আর ই রাইত ঘরো হামায় না। ভাত খাইছে, খাইয়া লইছে আপনার রশি একটা, আর খালি উঠানেদি ঘুরে। বেটি, খরগে কইছে লাগি যাইতো। বেটিন্তর দরুর লগে মায়া বেশি না নি, কইন না? বেটিন্তর দরুর লগে খুব বেশি মায়া। দরু আর চাউল ইগুন মা বইন অকলে অলা কদর করিয়া রাখইন। মেঘ দেখার বাদে কইন, "আল্লাহ, ধান হুকাইছি না, সামনে পুষ মাস।" অলা কইন নি না কইন না? বেটিয়ে মন করছে, কিগে মনে কয় দরু নের গিয়া। বারইয়া দেখে ইগু তো হউ সুকুম বুদাই। কইলে, "এরে চাও, এক তো সারাদিন বেইজ্জত করছো মরা বাপ তুলিয়া, আর হুতো তো হুতো, ই বিকি করিও না।" বিলে, "না, অউ রশি মরতা।" বিলে, "কুন দুঃখে?" বিলে, "পালঙ্গর কুটা দিছো। তুমি আমার মরা বাপ তুলি গাইলাও, তুমারে হঙ্গা দিতাম নি?" ইলা কিছু বেটাইন্তে বাপ তুলি গাইলাইন নি না গাইলাইন না? আল্লার রসুলে ফরমাইন, যেই সময় বেটির বাপ তুলিয়া গাইলাইলায়, হবায় অউ গাইল অখান তুমার বাপর উপরে গিয়া পড়বো, কউক্কা নাউজুবিল্লাহ। বাপ জমিনো জিন্দা থাকলে বাপর উপরে ফিরিস্তা আনিয়া লানত ফালাইবা, আর যুদি আপনার বাজান মারা যাইন, বাজানর কবরো ফিরিস্তা আনিয়া আপনার লানত ফালাইবা, বাজানর কবরো আযাব অইবো, কউক্কা নাউজুবিল্লাহ। অউ সময় বাপে চকুর পানি ছাড়বা, কান্দিবা আর কইবা, "ভাই অকল, আমারে কবরর মধ্যে কিতার লাগি খালি আযাব দেও রে?" লগে লগে সেই দুজখর সাপে উঠে কইবো, "ও নাফরমান মুরব্বি, অউ যেন জমিনো ফুয়া থইয়া আইছলে, ইগে অক্করে অক্করে বেটির বাপ তুলিয়া গালি দেয়, অক্করে অক্করে বেটির বাপ তুলিয়া গাইলায়।" নবীজি ফরমাইছইন, "ভাই অকল, হউর আপনার বাপর সমতুল্য।" কউক্কা সুবহানাল্লাহ। আবু বকর সিদ্দিকরে নবীজি কইলা, "আবু বকর, ও আবু বকর, আবু বকর, তুমি বুঝিয়া লও, আপনার হউর অইয়া তার লাগি বাপর সমান।" সুবহানাল্লাহ। এর লাগি কিতাবর মাঝে লেখছইন, ভাই অকল, ফুড়িন বিয়া দিতে সময় দিনদার দামান চাইয়া দিতায়, অগে মরার বাদে তুমারে কবরো থইতো। সুবহানাল্লাহ। এরে অখন ইলাও স্ট্যান্ডার্ড দামান্দাইন আছইন, কবরো ফাক লামে না, তার লুঙ্গিত ফাক লাগি যাইবো। ইলা জালিম আছইন নি না আছইন না? এর লাগি নবীজি ফরমাইছইন, ভাই, যেই সময় ফুড়িগু বিয়া দিবায়, খুজাও দামান্দগু নমাজি নি, অগু তিলাওয়াত জানে নি, অগু আল্লাহওয়ালা নি। নবীজি কইলা, "আবু বকর, হউরর খেজমত করলে বাপর খেজমত।" সুবহানাল্লাহ। আমার বুজুর্গ অকল, লগে লগে দুজখর ফিরিস্তায় তুমার কবরো আযাব দিবা। আল্লার বান্দায় কইবো, "ভাই, কিতার লাগি খালি আমারে কবরো আযাব দেও?" লগে লগে দুজখর ফিরিস্তায় কইবো, "নাফরমান, অউ যেন দুনিয়াত ফুয়া থইয়া আইছলায়, ইগে অক্করে অক্করে বেটির বাপ তুলিয়া গালি দেয়, এর লাগি তুমার কবরর মধ্যে আযাব।" নাউজুবিল্লাহ। আর মুখ তো স্প্রিঙ্গর, হায় রে হায়, স্প্রিঙ্গর তুতা চলার বাদে বেটিন্তর জ্বালাও মুখ বন্ধ করা কঠিন। আর কিছু বেটাইনও বেডঙ্গা, বেটিরে মারতে মারতে করতো নানিরে পর্যন্ত তালাক দিছি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইলা বেঘরো আছইন নি না আছইন না সাব? কিছু বেটিনও বেঘরো আছইন, মুখ বন্ধ করা যায় না। বেটার তিন বেটি আছলো, কইছে, "তিনোগে মাতিও না।" লাগছে বেটা নমাজো। ভাত বওয়াইলে আপনার ভাত আইছে উতরাইয়া। বড়গু নাখড়া আছলে গিয়া উঠে কইছে, "হনা হনি ডাকিয়া।" মাইজলা গিয়া উঠে কইছে, "টাইন নকইটন মাটি টাইন না।" বড়গে কইছে, "তারা মাতছইন, আমি নায়।" তিনোগুর মাতা অইছে নি না অইছে না? মাতইন না, তিনোগুর মাতা অইছে নি না অইছে না? যেলা বেটিন্তর মাঝে অলা কিছু বেটিন আছইন, মুখ স্প্রিংগর। বেটায় মারার বাদে উঠে কইন, "যত মারস না, তুতা বন্ধ অইতো নায়।" অলা কিছু বেটাইনও আছইন বেখাছলত। মুখ চলার বাদে বেটিরে তো তালাক দিছে দিছে, বাদে করতো নানিরে পর্যন্ত দিলাম। কও লা হাওলা ওয়ালা কুওয়াতা। বাদর দিন ইগু তো হারামরে হালাল বানাইতো। অউ গেছে মাদ্রাসাত গিয়া কর, "হুজুর, আইছি বাজার থাকি আর আইয়া ঠান্ডার মাঝে কিতাব হকিছি, বুঝ পাইছি না। এখন অগর হগরে কইতরা কিতাব ইলে কই দিছি। গাছও কউগু কাটিছি হুজুর, কুনবায় বুঝ পাইছি না।" মুফতি সাব আছলা না টেকা খারা। কইছইন, "ভাই, গাছ কিতা কাটিছো গিয়া দেখা লাগবো, এর বাদে তালাকর ফয়সালা।" আইয়া দেখছইন কাটিছে হুলা কলা গাছ অগু। কইলা, "গুয়া গাছ কানো কাটিছো?" বুলে, "ফুবর আড়াত।" ইনো গিয়া দেখইন মাত্তি মরা। কইলা, "তালাক দিছো তুমার ইখান সত্য?" ইলা হারামি আছইন নি না আছইন না? এর লাগি নবীজি ফরমাইছইন, ভাই, বেটির মা তুলিয়া গাইলাইতা নায়। যেই সময় বেটির মা তুলিয়া গালি দিবায়, নবীজি ফরমাইছইন, ভাই অকল, অউ গাইল অখান তুমার মার উপরে গিয়া পড়বো, নাউজুবিল্লাহ। লগে লগে আল্লার বান্দা চকুর পানি ছাড়বো, লগে লগে আল্লার বান্দা চকুর পানি ছাড়বো, কান্দিবো আর কইবো, "ভাই অকল, আমারে কিতার লাগি তুমরা কবরর মধ্যে নয়া আযাব দেও?" লগে লগে ফিরিস্তায় কইবো, "ও নাফরমান বেটি, অউ যেন দুনিয়াত আওলাদ থুইয়া আইছলায়, অউ নাফরমান ফুয়ায়, অক্ষর অক্ষর বেটির মরা মা তুলিয়া গাইলার, অক্ষর অক্ষর বেটির মা তুলিয়া গালি দের, অক্ষর অক্ষর বেটির মা তুলিয়া গালি দের।" যে মায়, আমার বুজুর্গ অকল আর ভাই অকল, আপনার শীতর রাইত মায় উঠিছইন আগুন লইয়াও। এক বাজু গেল মার গুয়ার ওই মতে, এক বাজু গেল মার মাঘ মাইয়া শীতে। মাইর উপর বস্তু কিনে জাদুর উপর দিলাও, সারা রাইত ফুসাইলা মায়ে আগুন বুকে লইয়াও। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে ফিরিস্তায় কইবো, "ফলনা বন্দি, অত কষ্ট করিয়া এই বেটিয়ে ফুড়ি গুতা ফালিছে, আর তোর নাফরমানে শাদি করিয়া আনলো। আইজ অক্ষর অক্ষরে বেটির মা তুলিয়া গালি দের, এর লাগি ও বেটি, অউ গাইল অখান তোর কবরো আইয়া পড়ছে, এর লাগি গো তুমার কবরর মাঝে নয়া নয়া আযাবর।" লগে লগে মায় হুনিয়া কইবা, "আল্লাহ, এই নাফরমান ফুয়ার খবর খান হুনাইয়াও, আল্লাহ আমার কলিজাত আগুন লাগাইও না, আল্লাহ গো দুনিয়াও বরবাদ করাও, আখিরাতও বরবাদ করো, নাউজুবিল্লাহ।" এর লাগি আপনারা মাতিও না, শরীয়তে নিষেধ। আমার বুজুর্গ অকল, অউ যেন বেটির মা তুলিয়া গাইলাইলায়, নবীজি ফরমাইছইন, ই গাইল ইখান তুমার মার উপরে পড়বো। এর লাগি আমার ভাইয়াইন অকল, হরে তুলিয়া গাইল দিও না, হর তুলিয়া গাইলাইও না। আমার মা বইন অকল, তুমিতাইন বেটিন্তে হুরুতারে আপনার বাপ তুলিয়া গাইলাইও না। হায় রে হায়, কিছু বেটিন আছইন আপনার, হুরুতারে আপনার অলা বাদ বাদ গাইলাইন, বেটা দারো বাদ কুন্তা মাতে না। মাতলে তো বেড়া লাগবো, ফলাইয়া যাইবো গিয়া। এর লাগি তো নবীজি ফরমাইছইন, মা বইন অকল, স্বামীর মন তুলিয়া গালি দিতায় নায়। ও বইন, স্বামীরে তুমি গালি দিতায় নায়, স্বামীরে তুমি গালি দিতায় নায়। এক মাসলা। আর দ্বিতীয় মাসলা নবীজি ফরমাইছইন, মা বইন অকল, যে বেটিয়ে নিজর স্বামী থইয়াও বেগনা বেটাইন্তর লগে সম্পর্ক লাগাইলায়, বেগনা বেটাইন্তর লগে জিনা করলায়, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, কিয়ামতর দিন এই সব বেটিন্তর একে খুরাত এহুদর ফাড়র লাখান অইবো, নাউজুবিল্লাহ। ও ফাড় থাকিয়া ও খুরাতো যাইতে, এ খুরাত থাকিয়া আরেক খুরাতো যাইতে, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, 3 রাইত 3 দিন লাগবো, নাউজুবিল্লাহ। আইজ শত শত মা বইন অকলে আইজ জিনা করতরা, এর লাগি আমার মা বইন অকল, আল্লার রসুলে ফরমাইন, যে বেটা নিজর বিবি থইয়া বেগনা বেটির লগে জিনা করলায়, কিয়ামতর দিন রক্ত ফুজ যাইতে যাইতে রক্ত ফুজর দরিয়া অইবো, উতরাইল রক্ত ফুজর দরিয়া অইবো। অউ সময় জিনাকুর বেটায় কইবো, "আল্লাহ, আমার কলিজা হুকাই গেছে রে মনিব।" আল্লায় দুজখর ফিরিস্তারে কইবা, "এ দুজখর ফিরিস্তা, অউ জিনাকুরে কর পানি খাইতো, পানি খাওয়াও।" হউ যে বেটির লগে আপনে জিনা করছলায়, অউ বেটির উতরাইল রক্ত, উতরাইল ফুজ জানিয়া নবীজিয়ে ফরমাইছইন মুখো দেওয়া অইবো। আস্তা পেটর আঁত ভর যততা আছে, হি সারা গলিয়া আপনার পায়খানার রাস্তা বার অইবো। যেনা করে কইবো, "আল্লাহ, আমি নু যাইতাম পারিয়ার না।" অউ সময় দুজখর ফিরিস্তায় কইবা, "নাফরমান, অউ যেন দুনিয়াত থাকতে সময় জিনা করছলায়, অউ মজা চেখো, মজা চেখো, মজা চেখো।" আমার মা বইন অকল, অউ যেন দুনিয়াত থাকতে সময়, শাদির আগে কিংবা শাদির বাদে, মা বইন অকল বেগনা বেটার লগে জিনা করছলায়, হাশরর মাঠো যেই সময় কইবা, "আল্লাহ, আমার কলিঞ্জা হুকাই গেছে," আল্লায় দুজখর ফিরিস্তারে কইবা, "এ দুজখর ফিরিস্তা, অউ নাফরমান বেটে করি পানি খাইতো, পানি খাওয়াও।" অউ যে বেটার লগে মা বইন অকল জিনা করছলায়, অতা উতরাইল রক্ত, উতরাইল পুঁজ, যেই সময় জিনাকুর বেটির মুখো দেওয়া অইবো, আস্তা পেটর ভর গলিয়াও পায়খানার রাস্তা বা পানি অইয়া আপনার বার অইবো। আল্লার বন্দে কইবা, "আল্লাহ, আমি নু তা যাইতাম পারিয়ার না।" দুজখর ফিরিস্তায় কইবা, "নাফরমান বেটি, অউ যেন দুনিয়াত থাকতে সময় জিনা করছলায়, অউ অখন মজা চেখো, মজা চেখো, মজা চেখো।" অলা কঠোর শাস্তি দেওয়া অইবো। এরলাগি নবীজিয়ে ফরমাইছইন, মা বইন অকল, যে বেটি এইসব গুনা করলায়, 2 নম্বর মা বইন অকল ইয়াদ রাখিও, ঔষধর মাধ্যমে মার্ডার করলায়, যে সময় বইন মারা যাইবায়, যে সময় তুমারে কাফনর কাপড় ফিন্দাইবা, অউ হুরুতা কাফনর ভিতরে হামাইবা, যখন কবরো ফিরিস্তা আইবা, আইয়া যেই সময় মান রব্বুকা কইবা, লগে লগে মা বইন অকল সেই হুরুতায় মুখো টিপা মারি ধরবো, নাউজুবিল্লাহ। কইবো, "ভাই, মান রব্বুকা জিকার কররায়, আমার বাজানে আমারে ঔষধ দি মার্ডার করলা, বেগনা বেটির লগে সম্পর্ক দিয়া আমারে ঔষধ দি মার্ডার করছইন, আইজ আমি গাছর ডালে ডালে ঘুরিয়ার, আমি অলি আল্লাহ অইতাম আছিল, আমার বাজানে বেগনা বেটির লগে সম্পর্ক করিয়া ঔষধ দি মার্ডার করলা, আমার মনিবরে গিয়া কও, যুদি আমার সেই বিচার করইন না, আমার বাবার মুখ থাকি ছাড়তাম না।" নাউজুবিল্লাহ। ভাই অকল, জোয়ান অকল, হুশ করিও। নবীজিয়ে ফরমাইছইন, অউ যে জিনা করলায়, ই ঔষধর মাধ্যমে মার্ডার করলায়, যে সময় কাফন ফিন্দাইবা, অউ কাফনর ভিতরে হুরুতা গিয়া হামাইবো। মা বইন অকল, ই শাদির আগে অউক কিংবা শাদির বাদেও বালা মা বইন অকল, নিজর স্বামী থইয়া ই বেগনা বেটার লগে সম্পর্ক লাগাইলায়, ঔষধ দি মার্ডার করলায়, নবীজিয়ে ফরমাইছইন, যে সময় তুমি মারা যাইবায়, আমার বইন অকল, সেই বাইচ্চা আইয়া কাফনর ভিতরে হামাইবো। যখন কবরো ফিরিস্তা আইবা, আইয়া যেই সময় মান রব্বুকা কইবা, সেই হুরুতা বারইয়া মুখো টিপা মারি ধরবো। আর কইবো, "ভাই ফিরিস্তারে, আমার মনিবরে গিয়া কও, আমার মায় বেগনা বেটার লগে সম্পর্ক লাগাইয়া ঔষধ দি আমারে মার্ডার করলা। আমার মনিবরে গিয়া কও, আইজ যুদি অউ সেই মার্ডার করতা না, বেগনা বেটির লগে সম্পর্ক লাগাইতা না, জিনা করতা না, আইজ আমি জমিনো অলি আল্লাহ অইতাম আছিল, আইজ আমি মাস্টার সাব অইতাম আছিল, আমি প্রফেসর অইতাম আছিল, আমি হাফিজ সাব অইতাম আছিল, আমি ইঞ্জিনিয়ার অইতাম আছিল, আইজ আমি গাছর ডালে ডালে ঘুরিয়ার, আমার মনিবরে গিয়া কইও, যুদি আমার হকর বিচার করইন না, আমার মায়ের মুখ থাকি আমি ছাড়তাম না।" নাউজুবিল্লাহ। এরলাগি মা বইন অকল খেয়াল করিও, নবীজিয়ে ফরমাইছইন, যে বেটি আপনার নিজর স্বামীর হকরে নষ্ট করলায়, আল্লার রসুলে ফরমাইছইন, এই বেটি আপনার দুজখি। যে বেটা নিজর বিবির হকরে আপনার বেগনা বেটির লগে সম্পর্ক লাগাইয়া নষ্ট করলায়, আল্লার রসুলে ফরমাইছইন, এই বেটা আপনার দুজখি। এরলাগি নবীজিয়ে ফরমাইছইন, ভাই, যেই সময় জিনা করলায়, বেটা কিংবা বেটিয়ে, যেই সময় জিনাত লাগলা মা বইন অকল, আল্লার রসুলে ফরমাইন, ইমান বারইয়া মাথার উপরে যায়গি, নাউজুবিল্লাহ। এই অবস্থাত মারা গেলে আমার মা বইন অকল, বেহেস্ত হারাম দুজখ ওয়াজিব, বেহেস্ত পাইতা না, পাইতা না, বেহেস্তর গন্ধ পাইতা না, নাউজুবিল্লাহ। মা বইন অকল, মাত শুনো, নবীজিয়ে ফরমাইছইন, জিনাত লাগার বাদে মানষর ভিতর থাকি ইমান বারইয়া আপনার মাথার উপরে যায় গিয়া। এরলাগি আমার মা বইন অকল, জিনাত থাকি বাঁচউক্কা, দোষ থাকি বাঁচউক্কা, চুগুলগিরিত থাকি বাঁচউক্কা। মা বইন অকল, হউররে সম্মান করবা, হউররে সম্মান করবা, আর মানষরে অবহেলা করবা না। آپ کو اچھا، دوسرے کو برا مت سمجھو۔ ই নিজে বালা আর অইন্যরে খারাপ ইখান মনো করিও না। اللہ ہی جانتا ہے کون اچھا ہے۔ আমার মা বইন অকল, আল্লায় জানতা কে বালা কে বাদ। বুজুর্গ অকল আর ভাই অকল, লাখ লাখ হাজি অকল আপনার হজো গেলা। এরে রাশিয়ার এক মুসিয়া বেটাও, ও ভাই জুতা স্যান্ডেল সিলাই করিয়া আপনার টেকা জমাইছে, বেচারা হজো যাইতো। আর টেকা যেই সময় লইয়া আপনার অফিসো গেছে, আমার বুজুর্গ অকল, যাবার বাদে অফিসারে কইলা, "ভাই অকল, টেকা লওয়া বন্ধ, যাইতা পারতায় নায়।" এই বেটার মনো আইলো রে, ফালাবা অত কষ্ট করিয়া ই টেকা জমাইলাম, হজো যাইতাম, আর এখন যাবাও আমার অইলো না। আইয়া বেচারায় আপনার পথো পাইছে। আমার বুজুর্গ অকল, কারে খাওয়াইলে আপনার সওয়াব নাই, আর কারে মারলে গুনা নাই। মা বইন অকল, অউ মুছে বেটায় ফতোয়া পাইছে আপনার হিন্দু, আপনার ঘর মুসলমান, বুড়া এক বেটি, অলা কান্দা কান্দিরি, চকুর পানি ফালাইয়া আপনার আটিরি। লগে লগে সেই মুছে বেটা উঠে কইলা, "মা গো, তুমারে কুনু মানষে কুনু মাইর মারছে নি?" অউ সময় আল্লার বান্দা চকুর পানি ছাড়লো, কান্দিলো আর কইলো, "বাবা, আমারে কুনু মানষে মারছে না। বাবা, আমি দুঃখে কান্দিয়ার, আমার দুইটা ফুড়ি বিয়ার সময় যারগি বাবা, আমি টেকা রেডি করতাম পারিয়ার না, আর দুইটা ফুড়ি শাদিও দিতাম পারি না, যেন শাদি লাগে বাবা, আমি তিলক দিতাম পারি না, এরলাগি আমার দুইটা ফুড়ির বিয়া ভাঙ্গি যায়গি। আর কুনদিন আমি মরি যাইমু, আর আমার দুইটা ফুড়ি আপনার দেশে দেশে ঘুরবা। গতিকে জাদুরে, আমি কান্দিয়ার আমার দুইটা ফুড়ির দুঃখে।" সুবহানাল্লাহ। মুছে বেটার দিলো আপনার রহম আইছে। বিলা ফালা বা, হজো তো যাইতাম পারলাম না, তে ফালা বা, টেকা গুনতা দিলাই অউ বেটিরে, আর অউ বেটি আপনার তাই দুইটা ফুড়ি বিয়া দিলা। কউক্কা সুবহানাল্লাহ। এরে অউ বছর আপনার হজ অইলো। হউ যে ভূমিকাত কইছলাম যে বাংলাদেশর শেখ মশাই সাব রহমতুল্লাহ আলাইহি, যে মশাই সাবর শরীর থাকিয়া আপনার জন্নতর খুশবু বার অইছে, কউক্কা সুবহানাল্লাহ। কইতা ভাই অকল, মশাইরে কিওর লাগি দেখাত আইলায়? খড়াইর তল দেখলে তো মশাই দেখিলাইছো, সুবহানাল্লাহ। অউ মশাই সাব রহমতুল্লাহ আলাইহি হজো আছলা। ও ভাই, হজ অইছে, যেই সময় হজ শেষ অইলো, আরবর বাদশায় কইলা, "ভাই অকল, এই বছর হজ ইখান কার কারণে আল্লায় কবুল করছইন?" কেউ কইতা পারবায় নি? এরলাগি নবীজি ফরমাইছইন, ভাই অকল, এক মাত তিনবার মাততা, সুবহানাল্লাহ। মানষরে বুঝাইবার লাগি নবীজি ফরমাইছইন, এক মাত আপনার তিনবার মাতিতায়। অলা একবার নায়, দুইবার নায়, তিনবার আপনার আরবর বাদশায় কইলা, "ভাই অকল, এই বছর হজরে আল্লায় কার কারণে কবুল করছইন, হি কেউ কইতা পারবায় নি?" একবার, দুইবার, তিনবার, তিন নম্বর বার কওয়ার লগে লগে আর আমার বুজুর্গ অকল আর ভাই অকল, শেখ মশাই সাব মরহুম রহমতুল্লাহ আলাইহি উঠে কইলা, "ও বাদশা, আমি মশাইদে কইতাম পারমু, এই বছর হজরে আল্লায় কার কারণে কবুল করছইন।" বিলে, "ভাই, তুমি কও চাইন।" বিলে, "কাইল রাইত আমি খাবে দেখছি, এই বছর হজরে আল্লায় রাশিয়ার মুছে বেটার কারণে সারা হাজি অকলর হজরে আল্লায় কবুল করলা।" সুবহানাল্লাহ। বাদশা উঠে কইলা, "ভাই মশাই, আমি কাইল রাইত নু খাবে দেখছি, এক নম্বরে রাশিয়ার মুছিয়া বেটাও, আর দুই নম্বরে তুমি মশাইদর কারণে এই বছর সারা হাজির হজরে আল্লায় কবুল করলা।" সুবহানাল্লাহ। آپ کو اچھا دوسرے کو برا مت سمجھو۔ নিজে ভালা অইন্যরে খারাপ মনো করিও না। اللہ ہی جانتا ہے کون اچھا ہے۔ আমার বুজুর্গ অকল আর ভাই অকল, বাঁশকান্দির কুতবুল আলম আহমদ আলী সাব মরহুম রহমতুল্লাহ আলাইহি পাগলা বেটারে ধরিয়া দুগালো দুই চুমা দিলা, সুবহানাল্লাহ। সারা মানষে দেখিয়া কইলা, "হুজুর, ইগু কিগু পাগলারে আপনে গালো চুমা দিলায়?" বাঁশকান্দি শেখে উঠে কইলা, "ভাই অকল, ইগু পাগল নায় রে, ইগু ই জমানার কুতবুল আলম।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, লাখ লাখ মানষে আপনার হজ করলা, কিন্তু শেষে আল্লায় হজরে কবুল করলা। বাংলাদেশর শেখ মশাই সাব রহমতুল্লাহ আলাইহি আর হজ আপনার রাশিয়ার মুছিয়া বেটা, হি এক নম্বর রাশিয়ার মুছিয়া বেটা, হজ বেটিরে রহম করলো, হজো যাইতে পারছে না, বেচারা টেকা দিলাইছে, আর বেটিয়ে দুইটা ফুড়ি বিয়া দিলাইছে, বেটিয়ে চকুর পানি ফালাইয়া দোয়া করছে, আল্লাহর আরশ পর্যন্ত কাঁপাই দিছে। এর লাগি আমার বুজুর্গ অকল, নবীজি ফরমাইছইন, আমার বুজুর্গ অকল, এ চকুর পানি ফালাইয়া আওলাদে মাইবাজির লগে দোয়া করলে কবরো আগুন থাকলে নবীজি ফরমাইছইন, জরাত আগুন নিবি যায় গিয়া। আমার বুজুর্গ অকল আর ভাই অকল, লাখ লাখ হাজি অকলে হজ করলা, হি, কিন্তু শেষে আপনার বাংলাদেশর শেখ মশাই সাব রহমতুল্লাহ আলাইহি আর হউ রাশিয়ার মুছিয়া বেটার কারণে আপনার সারা হাজি অকলর হজরে আল্লায় কবুল করলা। সুবহানাল্লাহ। হউ যেন কইন নানি দাদিরে হদিস, আটিয়া 12 আর বইয়া 13। আমার বুজুর্গ অকল, এর লাগি কার কুন সময় কুন মাতরে আল্লায় গছিবা, আমার বুজুর্গ অকল, সবচে আল্লাহর লগে মায়া থাকতো এক মাত। আর ভূমিকার যে আমি আয়াতে করিমা পড়ছিলাম, আল্লাহ পাক পরওয়ারদিগার আলমে কইতরা, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم।" মুহাম্মদ, তুমার উম্মতর ই বেটাইন বেটিন্তরে জানাই দেও, তুমার ইত্তেফা কতা, তুমার পৈরবি কতা, তুমার অনুসরণ কতা, আর তুমি মুহাম্মদর অনুসরণ করলে, তুমার ইত্তেফা করলে, তুমার লগে সম্পর্ক লাগাইলে, আমি আল্লার লগে সম্পর্ক লাগি যাইবো। ই আজ তুমার লগে সম্পর্ক লাগি যায়, আমি আল্লার লগে সম্পর্ক লাগবো। আর তুমার লগে তারা মহব্বত লাগাই দিলে, আমি আল্লার তরফে রাজি খুশি অইয়া তারার আগর পিছর যে গুনা আছলো, সারা গুনারে আমি আল্লায় মাফ দিলাইমু। সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, সাহাবায়ে কেরাম অকলর নবীজির লগে অলা মহব্বত আছলো। আবু বকর সিদ্দিকে নবীজির তো লর ছাড়ইন না, কইলা, "ইয়া রাসূলুল্লাহ।" আবু বকরর গলাত দা যদি কেউ লাগাই দে, "ইয়া রাসূলুল্লাহ, আবু বকরে আপনার লর ছাড়তাম না।" সুবহানাল্লাহ। নবীজি কইলা, "ভাই অকল, দিনর লাগি তুমিতাইন আগ বাড়ো, দিনর লাগি তুমিতাইন সাহায্য করো।" আবু বকর সিদ্দিকে ঘরো যত সামান আছলো, আমার বুজুর্গ অকল আর ভাই অকল, এক জাগাত জমাইয়া নবীজির খেজমতো লইয়া আইলা। নবীজি কইলা, "আবু বকর, তুমার নাম শুধু আবু বকর নায়, তুমি অইলাগি সিদ্দিক।" কউক্কা সুবহানাল্লাহ। বাদ বাকি সাহাবায়ে কেরাম অকলে তিন ভাগ করিয়া এক ভাগ আনছইন, কেউ দুই ভাগ করিয়া এক ভাগ আনছইন, হি এক ভাগ ঘরো রাখছইন। আবু বকর সিদ্দিকে ঘরো যা আছলো, সারা এক জাগাত আপনার জমাইয়া লইয়া আইছইন। নবীজি কইলা, "আবু বকর, তুমি ঘরো কারে থুইয়া আইছো?" অউ সময় আবু বকর সিদ্দিকে উঠে কইলা, "ইয়া রাসূলুল্লাহ, আপনার আবু বকর সিদ্দিকে ঘরর মাঝে আল্লারে আল্লার রসুলরে রাখিয়া আইছে।" সুবহানাল্লাহ। আল্লায় জিব্রাইলরে কইলা, "ও জিব্রাইল, যাও মুহাম্মদরে গিয়া কও, আমার আবু বকর সিদ্দিকে যে মালগুনতা লইয়া আইছইন, মুহাম্মদরে কও আত বাড়াইয়া লইলাইতা। আবু বকরর মালর বিনিময়, আবু বকরর চান্দার বিনিময় আমি আল্লায় সবর চান্দারে কবুল করলাম।" সুবহানাল্লাহ। এর লাগি ভাই অকল, মসজিদ অইয়া থাকলো গিয়া আল্লার ঘর। নবীজির হাদিস, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বায়তান ফিল জান্নাহ", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার রসুলে ফরমাইছইন, যারা দুনিয়ার জমিনো মসজিদ বানাইবা, এরার লাগি আল্লায় জন্নতো এক এক থাকবো সোনা, এক এক থাকবো হীরা, অলা এক একটা ঘর বানাইবা। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, ইলা তো ঘর সবে পাইবা নে। ইয়া রাসূলুল্লাহ, একজনে তো মসজিদ বানানি সম্ভব নায়।" নবীজি কইলা, "আয়েশা, হুনো, যদি আমার উম্মতর এক বেটা কিংবা বেটিয়ে একটা টেকা মসজিদর সাহায্য করে, তার লাগিও আল্লায় জান্নাতর মাঝে অলা এক ইট থাকবো হীরা আর এক ইট থাকবো সোনা, আল্লায় ঘর বানাইয়া রাখবা।" সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, মসজিদ আল্লার ঘর, বুঝছইন নানি? আমার বুজুর্গ অকল আর ভাই অকল, আর নবীজির হাদিস, "আস সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। নবীজি ফরমাইছইন, সদকা বালা মুসিবত দূর করে, সদকা দিয়া দোয়া করানির লগে লগে মাই বাজির কবরো আগুন থাকলে আল্লার রসুলে ফরমাইতা, কবরর আগুন একমাত্র চান্দা দিয়া আওলাদে দোয়া করানির লগে লগে মাই বাজির কবরো আগুন থাকলে জোরাত আগুন নিবি যায়, কিংবা সূরা ইয়াসিন শরীফ পড়িয়া, ফজরর নামাজ পড়িয়া, ছেলে কিংবা মেয়ে মাই বাজির লাগি দোয়া করলে, চকুর পানি পড়ার লগে লগে নবীজি ফরমাইছইন, মাই বাজির কবরর আগুন আপনার জোরাত নিবি যায়। আমার বুজুর্গ অকল, আল্লার রসুলে ফরমাইতরা, "আল মাউতু কাল গারিক।" নবীজি ফরমাইছইন, ভাই, পানিত ডুবা মানষে যেলা উপরে দি আত বাড়ায়, তারে নি কুনু মানষে টান মারিয়া ধরে, অলা কবরবাসী মইয়ত অকলে আপনার জিন্দার আতে দি চাইতা থাকইন। সুবহানাল্লাহ। বউত বড় অলি আল্লাহ কবরস্থানর ধারে দি যাইতরা। ও ভাই, দেখইন কবরস্থানর মাঝে সারা মইয়ত অকলে খালি খুশি করতরা। লগে লগে সেই অলি আল্লাহ কইলা, "ভাই অকল, তুমিতাইন বড় খুশি কররায়, বড় ফুর্তি কররায়, তুমাতান প্লেটর মধ্যে আপেল দেওয়া, আঙ্গুর দেওয়া, ইখান প্লেট দেখি খালি, আর এই মুরব্বি দেখি অত কান্দা কান্দইন কিতার লাগিয়া?" লগে লগে সারা মইয়ত অকলে উঠে কইলা, "অলি আল্লাহ, ই মুরব্বি অতার লাগি কান্দিতরা, তান আওলাদ জমিনো থুইয়া আইছলা, একটা তার কবরর পারো আইয়া জিয়ারত করইন না। আইজ শুক্রবার গেছে, এগুতা আওলাদে খবর লইছইন না। আমরার প্লেট ইখান সামনে, আমরার প্লেটো আপেল দেওয়া, আঙ্গুর দেওয়া, আমরার আওলাদ জমিনো থুইয়া আইছলা, আমরা ইতা জুম্মার নামাজ পড়িয়া, আমরার লাগি কবরর পারো আইয়া দোয়া করছইন।" সুবহানাল্লাহ। অউ ফিরিস্তায় আমরারে বেহেস্ত থাকি আনিয়া আপেল দিছইন, আঙ্গুর দিছইন, আমরা খাইয়ার। তান আওলাদ জমিনো থুইয়া আইছলা, ইতা খবর লইন না। আইজ শুক্রবারকুর দিনো গেছে, জিয়ারত করছইন না। এর লাগি তান প্লেট ইখান খালি, অতার লাগি তাইন কান্দিতরা। অলি আল্লাহ, আপনে তো তান আওলাদরে কইবায়, অগুনতারে গিয়া কইও, তারার বাবার কবরর পারো আইয়া জিয়ারত করতা, তারার বাবার কবরো খালি আযাব করতরা। আল্লাহু আকবার। এর লাগি নবীজি ফরমাইছইন, ভাই অকল, এই আওলাদে চান্দা দি দোয়া করাইলে মাই বাজির কবরো আগুন থাকলে আগুন নিবি যায়। আমার বুজুর্গ অকল আর ভাই অকল, তাইলে আমি এক মসজিদো কইছি যেন বুজুর্গ অকল, চান্দা দিতে মহল্লা লাগে না। এই মসজিদ অইয়া থাকলো আল্লার ঘর। বুঝা গেছে নি সাব অকল? যেদিন আপনার জমিনো কিয়ামত আইবো, إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها। আমার বুজুর্গ অকল, যেই সময় জমিনো ভূমিকম্প আইবো, জমিনে থরথরে কাঁপিবো, আল্লায় জমিনরে অর্ডার করবা, জমিন ভূমিকম্প আরম্ভ করিলাও। বিশ্ব যত মসজিদ আছে, সারা মসজিদরে আল্লায় অর্ডার করবা, কেউ মসজিদ, অউ জাগাত থাকি তুমি উঠো, আর উঠিয়া আমার ঘর বায়তুল্লার লগে আইয়া জয়েন্ট লাগি যাও গিয়া। অউ সময় মসজিদ উঠে কইবো, আল্লাহ, আমার নগোষ্ঠীর বেটাইন আছইন, আমার নগোষ্ঠীর বেটিন আছইন, হজরত শাইরে ফরমাইন, صحبت ساحل ترا ساحل کند، صحبت ساحل ترا ساحل کند، صحبت ساحل ترا ساحل کند، صحبت ساحل ترا ساحل کند। ও ভাই, সঙ্গত দেশের লোয়াবাসী, অউ সময় মসজিদ উঠে কইবো, আল্লাহ, আমার নগোষ্ঠীর বেটিন আছইন, আল্লাহ, আমার নগোষ্ঠীর বেটাইন আছইন। আল্লায় মসজিদরে কইবা, তুমার গোষ্ঠীর বেটিন কারা? মসজিদে কইবো, আল্লাহ, যেই সব বেটিন্তে মসজিদো আজান হুনিয়া নমাজ পড়ছলাও, যেই সব বেটিন্তে মসজিদো চান্দা দিছলাও, এই সব বেটিন অইলা আমার গোষ্ঠীর বেটিন। বিলে, তুমার গোষ্ঠীর বেটাইন কারা? বিলে, যেই সব বেটাইন্তে মসজিদো আইয়া আজান দিছলাও, মসজিদো নমাজ পড়ছইন, মসজিদো চান্দা দিছইন, মসজিদরে সুন্দর করছইন, এরা আমার গোষ্ঠীর বেটাইন। ইগুন্তরে থইয়া আমি যাইতাম নায়। আমার চাইরো কুনার মধ্যে আল্লাহ চাইরটা চাকা লাগাই দেও। আমি আমার গোষ্ঠীর বেটাইন বেটিন ইগুন্তরে ভিতরে হারাইয়া আপনার ঘর বায়তুল্লার লগে লইয়া গিয়া জয়েন্ট লাগতাম। সুবহানাল্লাহ। হো নবীজিয়ে গোষ্ঠী গোষ্ঠী, নবীজিয়ে ফরমাইছইন, কিয়ামতর দিন মসজিদে গোষ্ঠী গোষ্ঠী অইয়া আপনার খুজাইবো। এর লাগি আমার বুজুর্গ অকল, চান্দা দিতে মহল্লা লাগে না। এরে চাউক্কা, করিমগঞ্জে তো আল্লার ফজল আর করম, কুনু মসজিদ মাদ্রাসা বাকি নাই, বুঝছইন নায়নি? আমরা তো হাইলাকান্দির ওয়াজ বিশেষ করি 10টা, 10:30টার লগে শেষ অইযায়। আর করিমগঞ্জ প্রায় প্রোগ্রাম আমার 12টার পরে প্রোগ্রাম থাকে। আমার বুজুর্গ অকল, দেখা যায় আপনার অলা এক এক ছোট ছোট গাঁওর মধ্যে তিনটা চাইরটা মসজিদ, কিন্তু আপনার সকালে তারার কালেকশন দেখা যায় 1 লাখ, 1.5 লাখ টেকা নগদ অইগেছে। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, বুঝছইন নায়নি? মহল্লাইন্তে অলা চান্দা দেইন, এর লাগি নবীজিয়ে ফরমাইছইন যেন মসজিদাইন্তো চান্দা দিতে আপনার মহল্লা লাগে না। আমার বুজুর্গ অকল, এই মসজিদো বউত টেকার দরকার, এই মসজিদর উপর অখান ঢালাই অইতো, এর লাগি কিছু ভাইয়াইন আছইন নি যেন 1 নম্বর পোস্টে